హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ టేస్టీ 24 అవర్స్. ఈరోజు నేను మీకు ఒక మంచి డ్రింక్ని చూపించబోతున్నాను. ఇది మనకు జలుబు, దగ్గు, గొంతు నొప్పి ఇంకా తలనొప్పికి చాలా బాగా యూజ్ అవుతుంది. చాలా రిలీఫ్ ఉంటుంది. ఈ వింటర్లో రైనీ సీజన్లో బాగా యూజ్ అవుతుంది డ్రింక్ మనకి. దీనికోసం తమలపాకులు, లవంగాలు, యాలకులు ఇంకా నిమ్మకాయ కావాలి. స్టవ్ ఆన్ చేసి బౌల్ని పెట్టుకొని 1/2 లీటర్ వాటర్ యాడ్ చేసుకోవాలి. దీనిలోకి 5 నుంచి 6 లవంగాలను యాడ్ చేసుకోవాలి. లవంగాలు యాంటీ బ్యాక్టీరియల్ ఏజెంట్స్ ఎక్కువగా ఉంటాయి, ఇంకా ఇమ్యూనిటీని పెంచుతాయి, తలనొప్పిని కూడా తగ్గిస్తాయి. ఇంకా 2 యాలకుల్ని కొంచెం ఓపెన్ చేసుకొని వేసుకోవాలి. యాలకులు మన బ్రీత్ని ఫ్రెష్గా ఉంచడానికి పనిచేస్తాయి, బ్రీత్ ఫ్రెషనర్గా పనిచేస్తాయి. ఇంకా తమలపాకులు మనకి బ్రీతింగ్ ఈజీగా అవ్వటం కోసం పనిచేస్తాయి. తమలపాకుల్ని సన్నగా కట్ చేసుకొని యాడ్ చేసుకోవాలి. వీటిని ఒక 10 మినిట్స్ బాయిల్ చేసుకోవాలి. ఇలా రోలింగ్ బాయిల్ అవుతున్నప్పుడు ఒక 10 మినిట్స్ తర్వాత కొద్దిగా సోంపుని యాడ్ చేసుకోవాలి. సోంపు డైజెషన్కి చాలా బాగా యూజ్ అవుతుంది. కోల్డ్ కాఫ్ ఉన్నప్పుడు డైజెషన్ ఈజీగా అవ్వదండి. సోంపు బాగా యూజ్ అవుతుంది. బ్లడ్ని ప్యూరిఫై చేస్తుంది, ఇంకా బ్యాడ్ బ్రీత్ని కంట్రోల్ చేస్తుంది. వీటిని మనం వేసుకున్న వాటర్ని 3/4 అయ్యే వరకు మరిగించుకోవాలి. ఇలా మరిగించుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకుని మూత పెట్టుకోవాలి. మూత పెట్టి ఒక 5 మినిట్స్ అలాగే వదిలేసేయాలి. లోపల ఉన్న ఫ్లేవర్స్ అన్నీ వాటర్కి చాలా బాగా పడతాయి. అప్పుడే 5 మినిట్స్ తర్వాత మూత తీసి వీటిని హాట్గానే సర్వ్ చేసుకోవడానికి ట్రై చేయండి. కూల్ చేసుకొని మాత్రం తాగండి. హాట్గా ట్రై చేయడం వల్లనే మనకి రిలీఫ్ అనేది వస్తుంది. ఒక కప్లోకి వాటర్ని తీసుకొని దీనిలో ఒక 1/2 లెమన్ని స్క్వీజ్ చేసుకొని మిక్స్ చేసుకొని తీసుకోవాలి. మీరు ఇలా తాగలేను అనుకుంటే 1 స్పూన్ హనీని యాడ్ చేసుకోవచ్చు, కానీ హనీ లేకుండానే ట్రై చేయండి. జలుబు, దగ్గు, గొంతు నొప్పి ఇంకా తలనొప్పి నుంచి చాలా మంచి రిలీఫ్ వస్తుందండి. డైలీ 2 టైమ్స్ తీసుకోవడానికి ట్రై చేయండి, మార్నింగ్ ఇంకా ఈవినింగ్. ఇంకా మనకి దీనిలో యాడ్ చేసిన వాటన్నిటికీ చాలా హెల్త్ బెనిఫిట్స్ ఎక్కువ అండి. లెమన్లో సి విటమిన్ ఎక్కువగా ఉంటుంది. మనకి లోపల ఉన్న కఫం మొత్తాన్ని క్లియర్ చేయడానికి యూజ్ అవుతుంది. తప్పకుండా ట్రై చేసి చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్.